今日嘅行程咧係 Alice Spring 去 McDonald Range。咁出發之前咧就梗係入咗油先啦。咁呢度嘅油咧係157，咁平過琴日同前日嗰啲地方好多。喺出發之前，我哋仲要去睇下口罩啦，同埋買啲一陣間會要用嘅嘢。喺 Alice Spring 呢度都有七姊妹傳說 Legend of the Seven Sisters。咦，冇圖嘅，好誇張啊 ！Alice Spring 都冇啊，賣晒啦。我哋去另外一間睇下。誒，嚟到 Alice Spring 都有 Hong Kong restaurant 喎。其實我都唔知有呢樣嘢，但係大家知唔知道咩係 Invasion Day 咧 ？Invasion Day 其實係 Australian Day 嘅另外一個名。呢個地方就係 Alice Plaza。咁咧，好似 Alice Plaza 都有 Priceline， 依家入去睇下先。哇，冇人，可能係 Public Holiday。哦 ，Priceline，let's go。啱啱我哋問咗佢嘅職員，佢話呢度都賣晒啦，琴日賣晒㗎係。點解會咁嘅？好啦，呢度都冇口罩賣，算啦，我哋出發啦。呢一條咧就係 Alice Spring 嘅主街。咁今日應該都冇乜人㗎啦。我哋嚟呢個藝術中心欣賞下，大家估下呢幅畫幾多錢？哦 ，Information Centre 開嘅，咁入去睇下有啲咩先。Red Centre 版嘅 Monopoly。我哋唔死心，決定嚟賓寧術試下睇下呢個會唔會有得賣。我哋 target 其實就係 N95嘅口罩。啱啱見到有個人推咗車口罩出嚟，冇晒啊！冇晒啊！Simpsons Gap 呢個係我哋去 McDonald Range 嘅第一站，路程大概20分鐘來回。你而家見到左手邊嗰座山同埋右手邊嗰座山，其實一路都延續到去好遠㗎。咁淨係得呢個部分咧，係你唔需要爬上山，你就可以喺呢個 gap 中間穿過去。經過過往嘅經驗咧，其實我哋發現咗，如果個水池或者個塘係比較淺水嘅話咧，都係唔乾淨㗎。我哋依家去咗呢個West McDonald National Park 咧，咁嚟到第一個停嘅地方叫做 Simpsons Gap， 好得意㗎！你哋可以睇下咧，後邊咧，佢嗰個好似喺山中間，突然之間有一湖水，仲有啲綠色植物，好似沙漠綠洲咁樣。咁喺度教你一個影相嘅小技巧啦。其實好多時候我哋咧喺影人樣嘅時候會好 struggle， 覺得呢度又唔夠光啊，或者嗰度又太暗。一般情況之下，啲相暗啲係會比光好嘅。知唔知點解咧？因為咧，點解啊？當你將個光
校到去好光嘅時候，亮度調到好大嘅時候，相機鏡頭吸收咗好多光，佢嘅細節咧就會過度曝光。我哋講嘅，咁你其實會損失好多相片嘅細節嘅。但係當暗嘅時候咧，因為佢曝光冇咁多，佢其實吸收到好多細節，只不過喺個相入邊顯示唔到出嚟。但係如果你稍微翻去做一做後期咧，將佢嘅整體嗰個光調亮佢，嗰啲細節就會出翻嚟，即係個對比就會清晰翻。就係頭先嗰個結論啦，就係話如果太光你就冇得調翻暗，但係如果暗嘅話，你調翻光佢一樣係唔會損失細節嘅，就係咁啦。哦，原來係咁。係啦。我哋嚟到呢度叫做 Stanley Chase， 不過咧呢度好似係一個 Aboriginal site， 所以佢有個入場費12蚊嘅，我哋可能就嚟呢度啦。我哋揸車揸住入嚟呢個 Scenic Route， 呢啲山好得意啊，好似一個蛋糕俾人劈開咗咁。你揸過呢一個 campsite， 啱啱好我哋可以喺度停一停，休息一陣。呢度可以見到成個 McDonald Range。你有冇嘢想講啊？冇咯，好特別啊！呢個地方，因為好耐冇見過啲咁高嘅樹，大部分啲樹都冇樹葉嘅，之前見到啲。好耐冇試過喺路嘅兩邊有啲樹可以圍住我哋，仲有樹蔭嘅添。由 Alice Spring 嚟到 Ormiston Gorge。呢個地方咧係有少少遠嘅，但係咧呢度有正式嘅廁所，有正式嘅 information centre， 仲有好多 campground facility。呢個 information centre 講咗 McDonald National Park 有啲咩景點啦，咁仲有咧 Ormiston Waterhole 咧，其實係一個好多生物都會喺呢度繁殖嘅 waterhole 啦，咁仲有 Ormiston Gorge。我哋由 Visitor Centre 去 Waterhole 咧，其實係有500米嘅距離嘅啫，咁可以一陣間行過去。咁最深嗰段咧，其實係有14個 meter 深嘅，就喺個 Waterhole 嘅最南邊嗰度。好興奮啊！雖然咧佢呢度好多 walk， 但係咧我哋應該個目標都係去個 Waterhole 嗰度游水嘅啫。咁由我哋第一日嚟到，其實我哋就好想揾啲 waterhole 游水，但係好可惜嘅係 Uluru 附近咧都冇呢啲咁嘅 waterhole 啊。其實見到呢條係原本應該係河流嚟㗎，係乾晒。lunch， 仲有呢個舒唔舒服啊？舒服啊！啲水好凍啊！呢個應該係澳洲中部比較少有嘅沙灘，好似咧我哋啲東岸人咧成日想去海邊就海邊，呢個應該就係佢哋唯一嘅海邊。你望下嗰度幾多沙？On the rock. There. A spider.
響呢個 waterhole 嘅對岸有一隻雀仔，但係其實重點唔係喺隻雀仔度。如果你睇下雀仔頭上面，見唔見到啊？有一個雀巢喺度啊！喺呢個位咧都仲行到路啊，但係咧再落啲就要開始踩水啦。啲水咧好凍，但係啲風吹埋嚟咧好暖，好舒服。去完頭先嗰個 waterhole 之後咧，我哋而家嚟咗呢個叫做 Ellery Creek Big Hole。喺我身後呢個係 Ellery Creek Big Hole， 亦都係我哋呢次旅程最後一個景點。好啦，我哋快啲撤離呢度啦！呢度係非常之危險㗎，好多烏蠅啊！我哋又翻到嚟 Alice Secret Travels Inn 啦。今晚我哋嘅晚餐係，哇！Double fillet 啊 ！Cheers！ 依家係凌晨5點鐘。我哋全部準備好啦，可以出發去Ayers Rock 機場。我哋又翻嚟 Wodonga 呢個地方 ，Centre of Centre。This is your bow. This is your arrow. You release the arrow without the bow. Never throw the bow with the arrow. It doesn't work like that. So 2 fingers holding onto the spear thrower, 3 up the top holding onto the spear itself. So when you launch it, you're just letting go of the spear. That's it. Yeah. So with it like so. Along the. So that's how you hold it. Yeah. But when you're releasing it, you're just releasing the spear and launching it like that. That's an extension of your arm, giving you more power, more distance behind your shot. Really, really good. So usually learning from a young age, 9 to 10. So by the time you're in your 20s, you should be a good shot. Means no weight on the top of that tool. As soon as he hits the wind, wind's just going to carry that tool at the wrong angle. So it falls down at the wrong angle, which... 又翻到嚟 Ulara 嘅 IGA。最後一次過嚟呢度買嘢啦。跪低咗，熱得滯佢。啱啱阿蕭問我烏魯魯有咩特產，我嘅答案係烏蠅，可以攞個樽入
一罐烏蠅俾佢，入一樽烏蠅。我哋嘅車有好多個樽啊。裝烏係啊，可以裝啲烏蠅送俾阿 Roy。你可唔可以幫我捉啊？唔係啊，你走出去等佢嬲你嘅時候，你攞個樽一吸住佢，你捉到一隻。翻返嚟啊！睇下你最後買咗啲乜嘢？我買咗一本書，故事書，佢講嘅係 Dreamtime。咁 Dreamtime 其實係一個講 Aboriginal 嘅一個專用嘅一個詞嚟嘅。咁入邊咧就介紹咗好多 Aboriginal 嘅古仔啦。咁我翻去會慢慢睇下。好靚咧。係啊。烏魯魯最後一次入油，我哋係剩翻一格油嘅，但係都入咗74蚊。鍾意就記得 subscribe 啦，我哋下條片見。